킬을 피로 싣는 싸움의 모략. 예로부터 변하지 않으니. 음? 실력벌이 해볼까? 으아, 아마터면 참 될 뻔했네. 모두 안심하고 싸워! 어? 내가 옆에 있으리까. 내 차례가 꺾인 차는 모래의 사랑입니다. 큰 뜻은 아직도 실현되지 않았대. 내 차례가 부족해. 내 차례가 부족해. 도움말이 도움말고 있는 중에서 전자동차가 도움말고 있습니다. 이 장면은 이 장면을 잘 맞추냈습니다. 침전을 타러니 마음이 흡연해주네. 여기가! 여기 경치 좋다! 그치? 대치 장소에 도착했어. 나한테 맡겨! 첫.. 얘들아! 도와주러 왔어! 대생리! 박사 나 제대로 도움됐어!